은밀하게 데이트를 즐기고 있는 미소녀들. 今から私とホテルに行きませんか？ 그리고는 호텔에 가서 옷을 벗더니 みゃーさん。何？おっぱいを揉ませてください。 그리고는 리얼루다가 주무르는데 어디서 또 에치치한 애니를 가져온 거야? 사실 주무르는 이유는 소설을 쓰기 위함이었죠. 그리고 오늘의 남주 역시 라이트 노벨 작가였는데 다만 문제가 있었다면 もうどこがおかしいのか説明できん。おまけに主人公は主人公で自然に妹のブラジャーで顔を拭くわパンツ食うわ。普通でたまるかこのスーパー妹バカが。 그저 여동생물만 쓰는 개싸변대 작가였죠. まったくあいつの妹バカにも困ったものだわ。あ、お疲れ様です、トキさん。はあ、こんにちは千尋くん。 치히로는 남주의 남동생, 항상 성실히 남주를 챙겨주는 착한 남동생이었죠. 그리고 차례차례 손님들이 찾아왔는데 미남 인기 작가 하루토부터 お疲れ様です先輩。早速エッチしましょう。なる。こんなとこで何言ってるのよ。軽い挨拶ですよ、みゃーさん。 대학 동기 미야코는 물론 성희롱을 일삼는 여고생 소설가 카니곤까지 항상 함께 노는 친한 멤버들이었죠. 千尋、あとどれくらいかかりそうだ？ 30分くらいかな。 따라서 시간을 때울 겸 추리 게임을 하기로 하는데 よし、では早速この俺がお手本として素晴らしい問題を出してやるとしよう。いつでも出してください先輩。妙な声を上げるな。なあ、それじゃあ出題行くぞ。도 감동도 없이 한 번에 들켜버렸죠. 이후에도 추리 게임은 계속해서 이어졌고 기가 막힌 추리로 답을 맞춰버린 남주. 근데 왜 저렇게까지 남주를 좋아하는 거야? 밝아 보이지만 사실 어둠이 있었던 카니공. 왕따를 당해 방에 틀어박혔지만 남주의 라노벨을 읽고 희망을 되찾을 수 있었죠. いつき先輩好き。妹にしか興味がないなんて。先輩は本当に変態さんですね。好きです。羽島先生の作品が。紛らわしい。初対面でゲロをかけられるとはな。先日はすみませんでした。はは、気にするな。俺はそんな細かいことを気にする男ではないからな。あと好きです。先生の作品を読んだ時から先生のことが好きでした。私と付き合ってください。ちょっと考えさせてください。 미소녀 여고생에게 고백받고 무지하게 기뻤던 남주. これがあいつのデビュー作か。 그렇게 카니공의 소설을 읽어보는데 다 읽고 나자 눈물이 흐를 정도로 훌륭한 작품이었죠. さて、仕事するか。 그리고 남주를 좋아하는 건 카니공뿐만이 아니었으니 試験勉強したかったけど大学の図書館が混んでたからあんたの部屋使わせてもらおうと思って。試験勉強したかったけど大学の図書館が混んでたからあんたの部屋使わせてもらおうと思って。よし、何してるんですかみゃーさん。 어쨌든 우연히 마주쳤겠다. 남주의 집에 함께 들어가는데 恥ずかしいから明かりを消して。可愛いがここはヒルデの内面を強調したい。私の体で包んであげたいの。違う、ここはもっとストレートに。いつき先輩。違うぞカニコ。あ、大丈夫ですよ。小説のシーンを実演してたんですよね。なゆいつきいと。何やってんのよ変態。 소설을 위해 혼자 생쇼하는 걸 제대로 들켜버린 남주였죠. ああ、とんでもないもの見ちゃったわ。あれ？でもみゃさんはおちんちんなんて見慣れてるんじゃないですか？見慣れてるわけないじゃない。そうなんですか。
女子大生はみんな喋るおちんちんイーターだと思ってました。偏見にも程があるわよ。ミャさんは処女なんですか？ 진짜 뭐 폭주기관차 개싸변태의 고생이죠. 대충 아니라고 얼버무리는 미야코였지만 누가 봐도 처녀무부를 취하고 있었죠. さすがミャさんは大人です。私も先輩とエッチしまくりになりたいです。しまくりってその言い方だと私と樹があれみたいじゃない。あいつはただの大学の同期。 2년 전 남주를 처음 봤던 미야코. 항상 무언가에 집중하고 있었던 남주였죠. あの人いつも一人でなんか書いてるよね。ちょっとキモい。友達いなさそう。彼は何か大学の授業とか遊びやバイトより大事なものを自分の中にちゃんと持ってる気がした。私が持ってない何かを。 따라서 남주에게 말을 걸었던 미야코. 무려 현직 소설가라는 사실을 알게 되었죠. 그렇게 남주의 책을 사서 읽어봤는데 なんかよくわかんなかったわ。なんで妹とキスすると魔法が使えるようになるの？俺の方は貴様のようなビッチ大学生に理解できる作品ではないのだ。私はビッチなんかじゃないし、付き合ったことだって一度も。っていうか、じゃあどんな人なら理解できるっていうのよ。こんな変な話誰も理解できないっての。残念でした。その本は10万部くらい売れてます。嘘、あんなのが？ 그 일반인의 평가에 제대로 긁혀버린 남주. 미야코를 향해 온갖 비아냥을 쏟아냈고 결국 울상이 되어 싸대기를 날렸었죠. ほんと最悪の出会いだったわね。あれから樹と話すようになって本やゲームを借りたりファッションについて聞かれたり。でも 다니던 대학을 하루아침에 그만둬버린 남주. 시간 낭비라며 깔끔하게 나가버렸죠. 時間の無駄。樹が本心から言ってるのが分かった。だからこんなにあっさり決断して。おい、ミヤコ。絶対に離れてやるもんか。私も야, 진짜 저런 메가데레미 소녀가 폭풍 대시해주면 소원이 없겠죠. 이번 생은 글렀으니까 얌전히 포기해 주인. ところでミャさん、何？今から私とホテルに行きませんか？ 갑자기 북극곰이 열렬하게 반응할 상황. 물론 그렇고 그런 의미는 아니었고 원고 작업을 위해 호텔에서 일을 하겠다는 것이었는데 なんで脱ぐの？私は全裸じゃないと仕事ができないのです。そうなんだ。 근데 둘은 어쩌다 저렇게 친해지게 된 거야? 첫 만남은 그렇게 호락호락하지 않았으니 아예 대놓고 미야코를 견제하는 카니공이었죠. 白川さんは先輩のこと好きなんですか？そんなわけないじゃない。あいつとはただの友達よ。ちなみに私は先輩が好きです。私は先輩に救われたんです。 그러면서 학교에서 왕따당했다는 사실을 알게 된 미야코. 그런 그녀를 상냥하게 안아주었죠. なんで私はそこにいなかったのかしら。そいつら全員ぶん殴ってやったのに。 그 미야코의 상냥함 덕분에 금세 친해지게 된 둘이었죠. 하지만 필요 이상으로 친해진 탓인지 ミャさん、何？おっぱいを揉ませてください。は？なんでよ。今おっぱいを揉むシーンを描いているので、その参考にしたいのです。胸だったらあんた自分の立派なのがあるじゃない。今揉まれてるキャラのおっぱいはちょうどミャーさんくらいなのです。そんなこと言われても。お願いします。リアルな描写のためにどうしても必要なのです。あれ、本当に仕事だったんだ。ほら、さっさと揉みなさいよ。あ、生でお願いします。生で？そんなのために決まってるじゃない。お願いします。 결국 그 귀여운 부탁에 홀라당 넘어가버린 미야코. 자료 수집을 핑계로 넓은 마음을 아주 탐닉하는 카니공이었죠. 大体わかりました。これでいいシーンが描けそうです。そう、それはよかったわね。次はお尻をお願いします。 그렇게 위부터 아래까지 모두 뺏겨버린 미야코였습니다. 한편 남주의 집에 놀러온 하루토. 어째 계속해서 인증샷을 찍는데 何をしてるんですか？ネットでホモアピール。ホモアピールですか？最近俺雑誌とかニコ生で顔出ししてるだろ。
生地顔がいいとアニメの声優口説いてるんじゃないかとか妙な勘繰りするやつもいるから、女の子より男友達と遊んでる方が好きですよってアピールしておくんだよ。 거기다 BL물 좋아하는 팬들까지 잡으려는 똑똑한 작전이었지만 얼떨결에 게이 어필의 제물로서 쓰여진 남주였죠. だから俺がイチャイチャしたいのは妹だけなんだよ。いつかこの俺が究極の妹を作り出してやるぞ。お前の妹バカも大概だな。俺にもリアル妹いるけどさ、ぶっちゃけ妹なんてそんないいもんじゃないぜ。 하여간 여동생 노래를 부르는 남주. 실컷 마시다 금세 뻗어버립니다. 늘 여유가 넘치는 미남 작가 하루토였지만 하지만 그 평가 반대로 미친 개성이라며 슈퍼 데뷔를 했던 남주. 자신이 가지고 있지 않은 재능을 보며 속이 쓰렸죠. 言ってろよ。お前ら天才どもがそうやって足踏みしてる間に俺はもっと先に進んでやるさ。 그리고 집에 돌아왔을 땐 お兄遅い。 아까 하루토가 말했던 리얼 여동생이 맞이해주었죠. 帰るの遅くなるときはちゃんと私に連絡しろって言ってるでしょ。 거기다 여성 팬에 대한 얘기가 나왔을 땐 お兄の本って童貞の男の子向けなんでしょ。他の女のファンなんていらないじゃん。バカ、今時は男性向け作品だって女性の支持が重要で。いってお兄の方がバカだし変態エロゲオタク。 이건 뭐 오빠를 너무너무 좋아하는 브라콤 여동생이었죠. あー妹が欲しい。 그리고 시간이 지나 한겨울. 아주 코타치에 찰싹 붙어있는 주인공들이었는데 先輩、あこういうのはどうでしょう。そうか、その手があったか。ありました。 그러더니 자료조사 겸 오키나와로 바로 날라온 주인공들. 오키나와의 시원한 맥주와 음식이 함께라면 그 어떤 것도 부럽지 않았죠. 카니공 역시 맥주를 마시고 싶었지만 だね、お酒は20歳になってから。その通りだ。子供はジュースでも飲んでろ。先輩が私を恋愛対象として見てくれないのも私が子供だからですか。え、なんだって？よく聞こえなかった。先輩好きです。お、農具の好きがどうかしたのか？私と付き合ってください。おお、どこへ行くんだ？キスしましょう。俺はサックスよりトランペットがいいな。即ハメオッケ뭐 수위가 우주를 뚫을 기세죠. 닥치고 계란이라 먹으라는 남주였지만 그걸 또 요망하게 혀놀림을 보여주는 카니공. ー。女の子の顔面にいきなり自分の玉を突き出してくるなんて、先輩の特殊性癖にも困ったものですね。卑猥な言い方をするな。 이건 또 딱 각오해야겠지. 제발 봐주세요, 유튜브님. 한편 둘의 관계가 궁금했던 미야코. 저렇게 대시하는데 넘어가지 않는 이유가 궁금했죠. 考えるも何もちゃんとはっきり断ったぞ。俺はとっくの昔に。そうなの？いつ？ 고백을 받고 카니공의 책을 읽었던 남주. 그리고는 금세 고백을 거절했었죠. まあ断った翌日からあいつは普通に遊びに来やがって今に至るわけだが。なんだその顔は。曖昧にごまかしたまま手よくキープしてるクズだと思ってて悪かったなーって。そんな風に思っていたのか。じゃああんたナユのことなんとも思ってないの？はっ、愚問だな。なんとも思ってなくないから余計に立ちが悪いんだ。いろいろあるのね、あんたも。 사실 그 누구보다 마음이 복잡한 건 미야코. 다들 훌륭한 재능을 펼치고 있는 인기 작가들이었지만 자기 혼자 평범한 대학생이었기에 생각이 많았죠. 私もいつかあんな風にキラキラした世界に行けるのかな。女子が空手なんてモテないよ。私はモテとか別に、先生にも結構見込みあるって言われたし。じゃあオリンピックとか目指してんの？そういうわけじゃないけど。だったら一緒に入ろうよ、テニス部。もしもあのまま空手を続けてたら私も何かに慣れてたのかな。
평화로워 보이지만 각자의 고민을 안고 있는 주인공들, 과연 그들의 이야기는 어떻게 될까요? 오늘의 작품은 여동생만 있으면 되었습니다. 이거 보시다시피 색드립이 워낙 하드해서 호불호가 있는데 이것도 우리 신사나롱단 여러분들은 이런 거 좋아하시지 않습니까? 본문 오타쿠라면 모두가 아는 작품 나친적 작가님의 후속작인데 일러스트 역시 그 유명한 칸토쿠님이 맡으셨습니다. 단순 색드립 뽕빨물이 아닌 인물들 사이의 갈등과 성장, 관계성을 중심으로 풀어내는 스토리가 예술이니까 취향에 맞으셨다면 정주행해 보시는 걸 추천드립니다.